มตตาบารมีธรรมของท่านพระครูวาปีวรมนิต ท่านชวลิต ชยวังโส ผู้ดูแลเจ้าหน้าตี้ฝ่ายเทคนิค ตี้เปิ้นได้ควบคุมอยู่ตางสถานี ตางแม่แจ่มก็ตี้ FM 106.25 106.25 สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตลอดจ๋นเถิงท่านผู้ฟังตี้ติดต๋ามฟังผ่านระบบออนไลน์ แล้วก็ตางเฟซบุ๊กก็มี ยูทูบก็ได้ ตางเฟซบุ๊กก็ของวัดฝายหิน คลื่นธรรมะคลายเครียด แล้วก็ตางเฟซบุ๊กจื้อของอาตมาภาพ พระครูอภิวัฒนวิกรม ญาติโยมตี้ติดต๋ามฟังโซนสันป่าตองแม่วางก็ฟังตี้ 89.50 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยลุงดม ป้าเทียมวรรณ พุทธวงศ์ 89.50 แล้วก็เวลา 4 โมงไปปู๊นก็ไหลไปตี้สถานีวิทยุศรีปันเงิน พระพุทธศาสนา วัดศรีปันเงิน 88.25 ญาติโยมตี้เข้ามาตางระบบเฟซบุ๊กก็หลายผู้หลายท่านเนาะ อนุโมทนากับแม่สรินทิพย์ บุญเลิศ อยู่ตี้กรุงเทพมหานคร เจ๊แจ่มใส แล้วก็แม่เดือนเพ็ญ ทิมบาง โยมแม่ก๋องคำ ทองคำ อยู่เวียงป่าเป้า แล้วก็แหมคนนึ่งจื้อเหมือนกั๋น ก๋องคำเหมือนกั๋น ก๋องคำ ทิศวงศ์ อาจจะได้ญาติโยมเข้ามาก็พิมพ์ข้อความแล้วก็บอกพิกัดตวยเนาะ ติดต๋ามอยู่ตี้ไหนตังใด แม่จันยา ฟองศักดิ์ อยู่สารภี ชัดเจนดี โยมรุ่งนภา ติ๊บวงศ์ อยู่บ้านโฮ่ง ห้วยน้ำดิบ พัชรินทร์ สุกันโท อนุโมทนา อยู่ตี้กาดหน้าค่าย ป.1700 แล้วก็เกสร ตาเป่ง วัน ชมภูไล โยมรินดา โยมธนวรรณ ชัยวงศ์ ฟังอยู่เจียงใหม่ สุกัญญา แก้วสุยะ อันนี้บ่ไก๋ ห้วยทรายต้าลี่ จื้อว่าโยมอารี สันก๋ำแปง ต้นเปา ชัดเจนดี ขออนุโมทนา บุญยรัตน์ พรหมมา ว่ะ อันนี้โยมบุญยรัตน์ แม่บุญยรัตน์ แม่แดงอยู่ต้าศาลาจอมตอง แถมท่านนึ่งก็วัดอุโมงค์เถราจันทร์ โยมเรนู นี่อยู่สารภี แม่เมืองสุนทรี ยุพิน หอมมาลา แม่บัวลอง สมยศ กรดา ศรีบัณฑิต อันนี้ติดต๋ามอยู่ต้าบ่าโอ คนอำเภอดอยหล่ออันนี้เนาะ ดารณี แก้วสุนันท์ ห้วยน้ำดิบ จอมตอง จันทา ทรตัน แก้ววรรณา ด้วงชาลี อันนี้อยู่สันก๋ำแปง อนุโมทนา แถมท่านนึ่งใจ๊จื้อว่า ทา นามสกุลใจ นี่นะ ทาใจ นี่เนาะ ดวงเพ็ญ ปอโซโร อนุโมทนา นิทรา ขอดใจ อันนี้อยู่กาดก้อมนะ แม่บุญกาดก้อม แม่จิรพันธ์ โมป้อ นุชดาพร อุปนันท์นะ เอาตะอี้ก่อนเนาะโยมเนาะ ถ้าว่าเฮาครบหมดกู้คนก็เวลาจะล่วงเลยไปนัก แหมคน เอ้า หนองป่าซิว แม่เพ็ญศรี ประเสริฐสัง ก็ติดต๋ามมาฟังกั๋นมาดั้งเดิมตวย บางท่านตี้บ่ได้ตั๊กได้เอ่ยจื้อก็จะไปน้อยใจ๋นะโยมเนาะ บางท่านว่า โอ้ เฮาก็ฟังตลอด เปิ้นปอบ่เอ่ยจื้อเฮาเนี่ย อันนี้เฉพาะตี้เข้ามาตางเฟซบุ๊กนะ แต่ถ้าเฮาจะไปเอ่ยจื้อออก ตึงหมด ตึงเมือง ตึงตี้ฟังวิทยุเอ่ยมานี่ มัน 2 ชั่วโมงนี่มันกุ้มอะ ในกุ้มก้าเอ่ยจื้อโยมต๋อนนั้นน่ะเนาะ ก็ขออนุโมทนาตี้ติดต๋ามเข้ามา พร้อมกั๋นนี้ก็จะได้นำเข้าสู่ก๋านสนทนาธรรม วันนี้ก็จะมีหัวข้อเปื้อหื้อต้านพระครูเปิ้นได้จั่วหัวก่อน เกี่ยวกับธรรมะกับธรรมชาติ อันนี้บ่ได้เกียมกั๋นไว้ก่อนนะ อาตมาก็ก่อนจะเข้ารายก๋านก็ญาติโยมเปิ้นมาหา ก็เลยบ่ได้อู้จ๋ากั๋นดี ถ้าว่าปกตินี่บ่ว่ารายก๋านโทรทัศน์ บ่ว่ารายก๋านวิทยุ เปิ้นตึงบอกลอ ต้องมาอู้กั๋นก่อน 10 นาทีเน่อ แต่ของเฮานี่เฮามัดมือเลย บ่ได้เตรียมหยังกั๋น ก็อู้กั๋นในเวทีนี้เลยนะ ก็วันนี้อู้ธรรมะกับธรรมชาติ ก็จะมีอยู่เรื่องภัยตังหลาย อาตมากึ๊ดเถิงเรื่องโรคภัยไข้เจ็บบ่าเดี่ยวเนี่ย จะอยู่ในส่วนภัยตั๋วใด เบื้องต้นก็มีอยู่ห้าภัย ราชภัย โจรภัย อุทกภัย วาตภัย แล้วก็อัคคีภัย โรคภัยไข้เจ็บนี่จะอยู่ในเรื่องหยัง ทุพพิฆภัยก็ว่าหยังก็เนาะ เดี๋ยวก็จะได้อู้กั๋นไป ศรัทธาญาติโยมก็ติดต๋ามฟัง ฟังแล้วก็ช่วงตี้สองปู๊นก็ญาติโยมจะถาม มีกำถามก็เกียมไว้ก่อน เขียน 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 เขียนไว้ เพราะบางทีเฮากดโทรศัพท์มาแล้วเฮาจะถามอะหยัง เฮากั้ง เฮาก็ลืมไปเหีย ฉะนั้นเวลาฟังนี่เฮาจะถามอะหยัง เฮาก็เขียน เขียนไว้ก่อน เขียนไว้ หรือว่ากำอู้กำจ๋าก็เขียนไว้ใส่กระดาษหื้อแผ่น เพราะบางทีอาตมาเขาถามโยมตอบไปเนี่ย ถามแล้วโยมจะตอบมันกึ๊ด กึ๊ดบ่ออก กึ๊ดกำอู้บ่ออก จะอู้หยังกึ๊ดบ่ออก ทีนี้เฮาเขียนไว้ว่าเฮาโทรติดแล้วเฮาจะอู้อะหยังเนี่ยนะ บางทีถ้าถามญาติโยมก็เป๋นจาใด ฟังแล้วเป๋นจาใด ก็ม่วนนะกะ มันก็ม่วนนะเนาะ นะ เฮาก็พยายามอู้เพิ่มเติมเสริมแหมหน้อยเนาะ อันนี้กำเดียวแหมช่วงนึ่งเฮาก็ก้อยมาอู้กั๋น ต๋อนนี้ขอนิมนต์ต้านพระครูสุเมธธรรมเสวีได้ปบปะศรัทธาญาติโยมเสียก่อนนะครับ ขอนิมนต์ครับ ไหว้สาครับ ขอนอบน้อมเอาคุณแก้วสามประก๋าน มาเป๋นตี้จั้งตี้เปิ้งตี้ระลึก กราบคารวะครูบาอาจ๋ารย์ทุกรูป ตี้ฮับฟังตางเฟซบุ๊กไลฟ์ถ่ายทอดสด เฟซบุ๊กตี้อัดไว้ แล้วก็ยูทูบ ตี้โยมดุสิต ปงเทวีได้ทำไว้กับของวัดฝายหิน เจริญปอนคณะศรัทธาญาติโยมทุกๆ คน ทุกวันพุธเนาะ ได้ปะกั๋นในรายก๋านสารธรรมยามแลงของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ก็ท่านอาจ๋ารย์ก็จัดตึงวันนั่นแหละ 5 วัน กับผม พระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ตี้ท่านอาจ๋ารย์เอ่ยแต่กี้ว่า ก็ได้มาฮ่วมอาจ๋ารย์สัปดาห์ละครั้ง ทุกวันพุธนี่ กำว่าสารธรรมเนี่ย เกยได้อู้กั๋นว่า ธรรมะอันใดตี้เป๋นสาระ ตี้เป๋นแก่นเป๋นสาร เอามาเป๋นตี้จั้งตี้เปิ้งตี้ระลึก ก็ได้ฮ่ำได้เฮียนมาเนาะ บ่ใจ้ว่ากำสอนของตั๋วเก่า ครูบาอาจ๋ารย์เปิ้นสอนมา ได้อ่านมาพ่อง อันใดตี้จะเป๋นประโยชน์ อันไหนตี้เป๋นกุณ เป๋นตี้เปิ้งของพวกเฮาตังหลาย บางทีร้อยกำปันกำตี้อู้ไปอู้จ๋าไป บ่าแน่มีกำใดกำนึ่ง มันปิ๊งขึ้นมา ถูกอกถูก เออ นี่มันถูกใจ๋แต๊ว่า ถูกตี้เฮาสะหลั่งสังก๋ามาเมิน มันก็คล้ายๆ เหมือนโขงหนองเนี่ยนะ พอบ่องหนามออกมา หลง อันไหนตี้มันขำใจ๋อึกนึก บางที เรื่องโรคภัยไข้เจ็บพ่อง เรื่องสังขารพ่อง เรื่องกิเลสพ่อง เรื่องบาปกรรมพ่อง อย่างหมู่เนี่ยตี้อย่างต้านอาจ๋ารย์ว่ามันเป๋นภัยกับสังขารร่างก๋าย มันเป๋นภัยกับจิตกับใจ๋เฮา บางทีเฮาจะดึงออกคนเดียวมัน เฮาบ่ฮู้จัก ฮู้จะดึงมันอย่างใด มันเป๋นก้อนอุ้มลุ่มอยู่ในจิตในใจ๋ แต่เฮาเอาน้ำคำกำสอนของครูบาอาจ๋ารย์ตี้เปิ้นได้ฮ่ำได้เฮียนมา ครูบาอาจ๋ารย์เฮียนมาจากไหน ก็เฮียนมาจากรุ่นต่อรุ่นนั่นน่ะเนาะ ครูบาอาจ๋ารย์เปิ้นสืบกั๋นมาเป๋นรุ่นต่อรุ่นกั๋นมา ก็มีแนวตาง ก็มีเส้นตางเดิน มีวิธีแก้ ศัพท์อีกกำนึ่งบอกว่า ศิษย์มีครูอะ เฮาทำต๋ามครูต๋ามแบบมันอุ่นใจ๋ลอ อะหยังก็จ้าง เวลาเฮาทำแล้วถ้ามันมีครูนี่ มันอุ่นใจ๋ไปเกิ่ง ว่าเฮามีตี้เปิ้ง ตี้ระลึก ตี้อุ่นใจ๋ ว่าครูบาอาจ๋ารย์เปิ้นดำเนินไปแล้วนะ เฮาตวยหลังไป ยังมีภาษิตของคนภาคกลางว่า ตวยหลังผู้ใหญ่หมาไม่กัด คือได้ตวยผู้ใหญ่ไป ตวยครูบาอาจ๋ารย์ไปละ มันปลอดภัย กำสอนต่างๆ เนี่ย บางทีเป๋นร้อยเป๋นปันกำ อย่างตี้บอกตะกี้ว่า เออ มันอยู่ในหนังสือปู้นเนาะ ครูบาอาจ๋ารย์ว่าเนาะ หรือพุทธเจ้าเปิ้นว่าเนาะ สำคัญตี้สุดก็คือโอปนยิโกเนี่ย เฮาจะน้อมเฮาได้อย่างใด ถ้าอยู่ในต๋ำราต้านอุปมาว่าเหมือนกับ เฮาไปอยู่ฮิมต้งอะ พรรณนาเรื่องต้งวันค่ำนี่เนาะ มันมีกี่ไฮ่ มันกว้างเต้าใด ยาวเต้าใด ดินมันเป๋นดินชนิดใด คั้นนามันไปตางใด น้ำฮอกเหมืองมันมาอย่างใด อยากปลูกพันธุ์อย่างข้าวอย่างใด ห้าม มันอย่างใดห้ามวันค่ำมันก็บ่เป๋นข้าวขึ้นมา แต่ถ้าลงมือไถปลูกอย่างขึ้นมาก็เป๋นข้าวเป๋นน้ำอย่างขึ้นมา กำสอนของพุทธองค์กั๋น เบื้องต้นอย่างพวกเฮาตังหลายทำบุญกิริยาวัตถุ เฮาจะห้ามเรื่องตาน วันค่ำมันก็เป๋นตาน ยังความเลื่อมใสหื้อเกิด ศรัทธาปสาทะ มีจิตใจ๋เลื่อมใสศรัทธา หลิ่งลู่เจื้อในคุณแก้วสามประก๋าน อันนี้ก็ มันก็หื้อก๋ำลังใจ๋กั๋นนี่ครับ มันก็ถูกอยู่นั่นน่ะ แต่ว่าจะหื้อเป๋นบุญของทานบารมีจริงๆ คือเฮาต้องลงมือทำ แม้แต่ข้าวก้อนนึ่ง หย่อนลงในบาตรของครูบาอาจ๋ารย์ หรือของกิ๋นของใจ๊อย่าง หื้อยาจกคนขอเนี่ย พอหลุดออก เป๋นตานบารมีเต็มเปี่ยมอยู่ต๋อนนั้นแล้ว เต็มเปี่ยมตี้เจตนาเฮาหลุดออกจากมือเฮา เฮาได้ทำ ถ้ามันห้ามอยู่มันบ่ใจ้ อันนี้กำสอนของพระองค์เหมือนกั๋น ต้องโอปนยิโก น้อมเข้ามาใส่ตั๋ว เป๋นหลักใหญ่ของธรรมคุณเลยนะ โอปนยิโกก็แปลว่า น้อมเอากำสอนของครูบาอาจ๋ารย์ตี้สืบรุ่นกั๋นมา เอามาประพฤติปฏิบัติ ธรรมะของพระองค์กับ เหมือนกับแสงสว่างอะ ก๋ำจัดความมืด เฮาบ่ต้องว่ามืดหื้อมันหายเน่อ ใจ้ แสงสว่างส่องไปในความมืด ความมืดตึงหายโดยอัตโนมัติ ธรรมะของพระองค์เหมือนกับบอกหื้อคนหลงตางอะ หลงมันมืด มันไปตางใดก็บ่ฮู้ มันเตียวบ่ฮู้จักทิศจักตาง ถ้าอู้ต๋ามภาษาบ้านเฮาก็ พระองค์บอกว่ามาตางเพ่เน่อ มาตางเพ่ แป๋งหนตางไว้แล้วนะ บอกหนตางกับคนหลงตาง เหมือนยาแก้ก็ได้ สักกัตวา พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง มีโรคภัยไข้เจ็บเนี่ย อาศัยคุณแก้วสามประก๋าน แม้แต่บทสรุปของสวดมนต์เปิ้นเรียกว่าส่งเตวดา ทุกขปัตตาจะนิทุกขา ภยปัตตาจะนิภยา โสกปัตตาจะนิโสกา ก็หมายความว่าธรรมะของพระองค์ พระปริตรของพระองค์ คำสอนของพระองค์เนี่ย มีทุกข์ ทุกข์ได้ มีภัยก็ก๋ำจัดภัยได้ มีความโศกเศร้าเสียใจ๋ ก็ก๋ำจัด เศร้าเสียใจ๋ได้ เตวดาต้านตังหลายก็มาอนุโมทนาในพระปริตร ในบุญตี้ครูบาอาจ๋ารย์เปิ้นได้สวดได้อย่างนั้น พวกเฮาคงได้ยินนะ บทส่งเตวดา กล่าวเถิงอานิสงส์ของก๋านสวดมนต์ตี้เตวดาเปิ้นมาอนุโมทนา แล้วบทสรุปท้าย เปิ้นจะว่าบทนักขัตตยักษ์ นักขัตตะเนี่ยเกยถามหลวงปู่ แปลบ่ออกนะ มา เข้ามาวัดใหม่ๆ เนี่ย ต๋อนนั้นอยู่ลำเปิงเนี่ย ถามหลวงปู่ว่านักขัตตะนี่แปลว่าหยัง เวลาเฮากรวดน้ำหยาดน้ำ ภาษาเมืองเฮานักขัตตะ หลวงปู่ว่าเป๋นดวงดาว โลกจักรวาลเนี่ยนะ นักขัตตะ นักขัตตะ นักขัตตะยักขะ ยักขะ พวกยักษ์ดียักษ์ร้ายมันมีเนาะ พวกพลังบ่ดีก็มี พลังดีก็มี มันในโลกแห่งอุปาทาน โลกวัฏสงสารนี่มีหมด ภูตานัง พวกภูตผีตี้ ปีศาจตังหลาย ปาปะกะหะ นำบาปเคราะห์มาหื้อ มันมีเหมือนกั๋นเนาะ นิวารณะ นิ แปลว่าดับ วารณะ แปลว่าเครื่องเสียบแทง ความเจ็บไข้ได้ป่วย ความบ่สบายก๋าย ความ เมื่อโดนพระปริตรของพระพุทธองค์ หมดไป หายไป สิ้นไป ปริตตานุภาเวนะ โดยอานุภาพพระปริตรของพระพุทธเจ้า บทใด บทใด ถ้าต๋ามบ้านเฮาก็เริ่มตั้งแต่บทนะโมเม ถ้าภาษากลางก็ว่าเริ่มตั้งแต่บทโยจักขุมาสัมพุทเธ วรรคสุดท้ายของบทนักขัตตะเรียกว่า อุปัทวะกังวล อันตราย ภาษาเมืองเขาว่าอันตรายนะ ดับไป หมดไป สิ้นไป หายไป โดยอำนาจพระปริตร พลังอำนาจของพระปริตรเนี่ย แผ่ไปหมื่นโลกธาตุ แสนโกฏิจักรวาล อนันตจักรวาล นับประมาณบ่ได้ เนี่ยคุณของพระรัตนตรัย กำจัดทุกข์ กำจัดภัย กำจัดความโศกเศร้าเสียใจ๋ได้หมด มันก็มีระดับเหมือนกั๋นเนาะ เกยมาอู้เหมือนกั๋นว่าเหมือนกับต๋าจ้าง เฮาทำเถิงขนาดไหน เปิ้นก็มอบรางวัลหื้อขนาดนั้น ทิฏฐธรรมิกประโยชน์ ทำระดับเถิงประโยชน์ในปัจจุบันกา สัมปรายิกัตถประโยชน์ ทำประโยชน์เถิงโลกหน้าเป๋นป๊าเถยยังไปกา ปรมัตถประโยชน์ ประโยชน์อย่างยิ่งคือได้ถากถาง ได้ขัดเกลาจิตใจ๋เต๋มตี้ ผ่องใสเต๋มตี้ อะหยังมากวนจิตกวนใจ๋ ก๋ำจัดความทุกข์ได้หมด ก็ได้ตวยพระพุทธเจ้าไป อันนั้นเฮาจะทำเถิงระดับไหน ธรรมะเปิ้นก็มอบหื้อเถิงระดับนั้น วันนี้จะอู้จ๋ากั๋นไปตางใดเนาะ ตี้อาจ๋ารย์ก็เกริ่นหัวข้อว่าธรรมะกับธรรมชาติ ก็หื้อก๋านเป๋นก๋านตบโต้ ตบโต้กั๋นเนาะ ว่าเฮาจะอู้จ๋ากั๋นไปตางใด อู้ต๋นเดียวมันก็จะเมินไป มันจะขาดรสชาติไปหน่อย มันสาระธรรมนี่ก็ต้องอู้จ๋ากั๋นตวยกั๋น ว่าอาจ๋ารย์จะดำเนินรายก๋านไปแล้วก็นิมนต์อาจ๋ารย์ครับ ครับ ก็ได้ปบปะกับท่านพระครูสุเมธธรรมเสวีเป๋นตี้เรียบร้อยไปแล้ว ต๋อนนี้เวลาบ่าย 3 โมงกับ 27 นาที ก็เฮามีเวลาอยู่ตวยกั๋นแถมประมาณเกิ่งชั่วโมง ป๋ายแหมหน้อยเนาะ ตี้ 89.50 เพราะว่าเวลา 4 โมงก็จะต้องได้พักช่วงเวลา ถ้าเฮาจะวางสายต๋อนนี้ แล้วไปอู้ธรรมะต๋อนหลัง ก็กั๋วญาติโยมตี้เปิ้นฟังช่วงแรกนั้นเปิ้นก็จะบ่ได้ฟัง ช่วงแรก ชั่วโมงแรกนี่เฮาก็จะอู้ธรรมะกั๋นไปจ๋นจบ เวลา 4 โมง ถ้ายังค้างเหลือก็บ่นัก เฮาก็ไปต่อกั๋นชั่วโมงตี้สอง ตะกี้ได้เกริ่นนำเรื่องธรรมะกับธรรมชาติ ก็ญาติโยมฟังครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นแต่ละองค์ตี้เปิ้นจัดรายก๋านนั้น เปิ้นก็จะอู้ธรรมะแล้วก็โยงมาเถิงธรรมชาติ และต๋อนตี้พระพุทธเจ้าเปิ้นตรัสรู้ ในก๋านตรัสรู้ธรรมของพระองค์ก็จะได้เปรียบ พระองค์จะเปรียบเอาเรื่องธรรมชาติมาอู้อยู่ตลอด อย่างพระองค์เอาใบไม้มากำ แล้วก็ถามสาวกว่าใบไม้ในป่ากับก๋ำมืออันใดนักเนี่ย แล้วก็เวลาพระองค์แสดงธรรมก็ส่วนใหญ่ก็อยู่ในป่า ป่าอิสิปตมฤคทายวันพ่อง เวลาวัดตี้เปิ้นไปแป๋งก็เป๋นวัดดอกไม้ ว่าวัดต้นไม้ วัดป่าไผ่ วัดดอกไม้ บุปผาราม เวฬุวัน อันนี้ แล้วก็พระพุทธเจ้าแต่ละพระองค์เปิ้นก็ตรัสฮู้ปื๊นต้นไม้ตวย นี่ อันนี้เป๋นหลักใหญ่ใจ๋ความ แม้กระทั่งบัวสี่เหล่า อันนี้ก็เป๋นธรรมชาติ พระองค์เปรียบเหมือนกิเลสตี้ไหลบ่า เหมือนน้ำตี้ไหลตกจากดอย ปัดเอาทุกอย่างลงหมด เนี่ย ต้นไม้ก็ก้อนหินก็อย่าง อุปมาได้หลายๆ อย่างเรื่องธรรมชาติ ก่อนตี้เฮาจะไปเถิงเรื่องภัยตังหลายตี้เกิดขึ้นโดยธรรมชาติเนาะ ชั่วโมงหลังปู๊นไปเฮาก็จะมาลงเรื่องของเนี่ย โรคภัยไข้เจ็บ แต่ว่าช่วงแรกนี้ก็จะอู้เถิงเรื่องธรรมะกับธรรมชาติตี้พระองค์ในตางพุทธศาสนาเฮาไปเกี่ยวข้อง อันนี้อาจ๋ารย์ท่านพระครูมีความคิดความหันจาใดครับ เรื่องเกี่ยวกับตี้ผมได้อู้เกริ่นนำไปเรื่องธรรมะกับธรรมชาติครับ ขอนิมนต์ครับ สุมาครูบาอาจ๋ารย์ ครับ ในบทธรรมนิยามนะ พระองค์บอกไว้เลยว่า อุปาทา ภิกขเว อนุปาทา ภิกขเว หมายว่า พระพุทธองค์จะเกิดขึ้นก็จ้าง บ่เกิดขึ้นก็จ้าง ครับ ธรรมชาติหมู่เนี้ยมันก็มีของมันอยู่อย่างอั้นเอง ยังคงมีอยู่ มันมีอันนะ พระองค์ก็แก้บ่ได้นะ ครับ พระองค์เลยหนี ปาสาวกหนีไปเลย บ่ต้องอยู่กับโลกนี้ละเอกอะ แก้ เพราะแก้บ่ได้ ครับ ธรรมชาติมันเป๋นอย่างเงี้ย แล้วก็มีอีกส่วนหนึ่งท่านอุปมาว่า ถ้าอุปมาอย่างครูบาอาจ๋ารย์เปิ้นอุปมาอย่างบ่าเดี่ยวเนี่ย ครับ อย่างเครื่องบินนี่นะ มันก็คือของธรรมชาติตี้อยู่ในโลกเนี่ยนะ ครับ มาจากเหล็กจากหลอยจากไม้จากพลาสติกเนี่ย มาของอยู่ในโลกเนี่ย บ่ใจ้ว่าเอามาจากโลกอื่นนะ ครับ แต่มีนักวิทยาศาสตร์กลุ่มนึ่ง ก็ปาเอาของธรรมชาติหมู่นั้นมาแป๋งยานนี่ก่ะ มาแป๋งยานพาหนะ ข้ามจากเมืองนึ่งไปหาเมืองนึ่งเนี่ย ข้ามทะเล ข้ามเมือง ข้ามหยัง อันนี้เรียกว่ายานพาหนะเหมือนกั๋นนะ ครับ แล้วเอามาจากไหนยานพาหนะ ก็มาจากกลุ่มนักวิทยาศาสตร์ตังหลายเขาคิดค้นกั๋นขึ้นมา แต่ก่อนนั้นก็บ่ใจ้มีนะ ครับ ก็มีมามีต๋อนหลังประมาณ 100 200 ปี๋ 100 กว่าปี๋นี่บ่ได้ แล้วธรรมชาตินี่เหมือนกั๋น ธรรมชาติเขาก็อยู่อย่างอี้ของเขาเหมือนกั๋น ครับ ก็มีมหาบุรุษเอกคนนึ่งเอกอะ คือองค์สมเด็จพระสัมมาสัมพุทธเจ้าน่ะ ต้องบ่มบารมีอย่างน้อยนะ ต้านว่า 20 อสงไขยแสนมหากัปกั๋นนะ คิดอยู่ในใจ๋อยู่เจ็ด ออกปากแหมเก้า แล้วมาพุทธพยากรณ์อีก 4 อสงไขยแสนมหา เถิงจะได้เอาธรรมชาติส่วนเนี้ยมาเป๋นยานนะ ครับ มาเป๋นอุปกรณ์เดินทางเอกอะ เปรียบเหมือนกับคนนักวิทยาศาสตร์สมัยนี้สร้างเครื่องบินน่ะ อย่างเดียวกั๋น แล้วคนอื่นทำบ่ได้ บ่ได้ว่าน่ะ ครับ เพราะว่าบารมีบ่ปอ บ่สามารถจะเอาสัตวโลกตังหลาย ออกจากคุกจากคอก ออกจากโลกวัฏสงสารได้ เขาก็บอกว่าธรรมะคือธรรมชาติ ก็จริงอยู่ ครับ ธรรมชาติก็จริงอยู่ แต่ละใผล่ะ จะตี้เป๋นดึงออกมา ใผดึงออกมา ใผเอาธรรมชาตินี้มาแป๋งหนตางอะ ครับ แต่พระองค์มาแป๋งหนตางหื้อเอกอะ เพราะมันธรรมชาตินี่ตี้จะป๊นละโลกวัฏสงสารมันปิดอยู่นะ พระองค์ก็มาเปิดเอกอะ มันคว่ำอยู่ พระองค์ก็มาหงายเนี่ย ครับ มันยาก มันเลิก ยิ่งกว่าน้ำมหาสมุทร ยิ่งกว่าจักรวาลอีก พระองค์ก็ทำหื้อตื้น หื้อคนได้เดินง่ายเนี่ย เพราะพระองค์ถากถางไว้หื้อหรอ อันไหนตี้เลิกพระองค์ก็ทำหื้อตื้น อันไหนตี้ยากพระองค์ก็ทำหื้อง่าย ขนาดพระองค์ทำหื้อง่ายแล้ว เฮายังเอาบ่ได้แล้วเนาะ เออ อันนั้น ยังเอายังอยู่ เอายัง เอายังอะ แล้วคนคิดได้ขนาดไหนอะ ครับ เพราะนั้นต้องบ่มบารมี มีแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเท่านั้นว่านะ ถึงจะบ่มบารมีเอาธรรมชาติส่วนเนี้ยมาเป๋นหนตางหื้อสัตวโลกตังหลายตวยไป ครับ พระองค์เป๋นนายนำหมู่ไปหรอ เพราะนั้นน่ะ อย่าหื้อปนกั๋นเน่อ เฮาว่าธรรมะคือธรรมชาติ ธรรมชาติคือธรรมะ ก็แม่นอยู่ แต่ใผล่ะจะเอาธรรมชาติส่วนนั้นเอกอะ ครับ มาเป๋นหนตางเดินได้ นอกจากองค์สมเด็จพระสัมมาสัมพุทธเจ้าเท่านั้นมัน แล้วก็มีพระปัจเจกพุทธเจ้าเหมือนกั๋น พระปัจเจกพุทธเจ้าก็ตรัสรู้เองเหมือนกั๋น แต่ว่าบารมีบ่เพียงพอเนี่ย ตี้นำเอาสัตวโลกตังหลายออกจากโลกวัฏสงสารได้ แต่ตนอรหันตาเจ้าตังหลาย พุทธบริษัทอย่างพวกเฮาตังหลายเนี่ย ถ้าสามารถจะตวยพุทธเจ้าไปได้ เปิ้นเรียกว่าอนุพุทธะ ผู้ฮู้ตวยหรอ ผู้ฮู้ต๋ามพระพุทธเจ้าไป บ่ใจ้ฮู้เอง นั้นก๋านจะฮู้ธรรม หรือธรรมชาติส่วนเนี้ยจะฮู้แจ้งเห็นจริงขึ้นมาได้ก็มีอยู่สามประเภทเนอะ นึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้ชอบโดยพระองค์เอง แล้วก็เป๋นนายนำหมู่สัตว์ออกจากโลกวัฏสงสารตวย อันตี้สอง พระปัจเจกพุทธเจ้า อันนี้เปิ้นปรารถนาว่าเปิ้นเป๋นลูกศิษย์ใผ และใผบ่ต้องมาเป๋นลูกศิษย์ของเปิ้น เปิ้นจะบ่มบารมีของเปิ้นเอง ไปของเปิ้นเอง แล้วประเภทตี้สามคือพุทธบริษัทตังหลาย แต่ละพระองค์ แต่พระองค์ก็มีพุทธบริษัทตังหลาย เรียกว่าอนุพุทธะ อันใผจะสร้างบุญสร้างบารมี ใผเตียวได้ขนาดไหนก็แล้วแต่ความเพียรของใผของมัน อันนี้ขอยกตั๋วอย่างหน่อยนึ่งเนาะ ในพระสูตรมีเหมือนกั๋นเนาะ พระอินทร์เปิ้นมีต๋าติ๊บเนาะ เปิ้นผ่อลงมาอี้ก่ะ หันตุ๊เจ้าตังหลายนอนเหียกระดึงกระดังอันน่ะ กิ๋นแล้วก็นอนอึดอย่างหมูนี่นะ แล้วก็พระอินทร์เปิ้นมีต๋าติ๊บเปิ้นก็มาแล้ว ท่านพระคุณเจ้าตังหลายเนี่ย ตั้งแต่ผมเป๋นพระอินทร์มานะ หลายโกฏิหลายกัปหลายปี๋ ผมบ่เกยหันพระราชาต๋นใดตี้ขี้คร้านและเป๋นตี้ฮักของประชาชน ผมบ่หันเศรษฐีคนใดนะ ตี้เขาเป๋นเศรษฐีเพราะความขี้คร้าน และก็ผมก็บ่หันภิกษุ พระโยคาวจรต๋นใดตี้ได้เป๋นพระอริยเจ้า ได้เป๋นตั๋วอรหันตาเพราะความขี้คร้านมาน่ะ พอตุ๊เจ้าได้ยินพระอินทร์ว่าอี้น่ะ สะดุ้งเหมือนกั๋นเฮ้ย โอ้ เฮากิ๋นแล้วกิ๋นแล้วนอน กิ๋นแล้วนอนเนี่ย ผู้มีหูติ๊บต๋าติ๊บเตวดาตังหลายเปิ้นหันเฮาเนี่ยว่าเนี่ย ก็เกิดความสำนึกขึ้นมา ทำความเพียรคืนเดียวบ่ดายว่าน่ะ ครับ ได้เป๋นอรหันตานะ ขนาดเต๋มมาแล้วนะ บารมีเต๋มมาแล้วนะ ครับ กิเลสมันยังหลอก มันขนาดจะกิเลสมันยังมาหลอกอยู่นะ นะ คนเฮาบ่แน่ เปิ้นว่าบางคนบ่สนใจ๋ธรรมะธรรมโมอย่างก็มีนะ ครับ ยกตั๋วอย่างเรื่องอย่างนางพนาเขมาเนี่ย พระเจ้าพิมพิสารจวนไปตึงไปตึงไปต๋าย จังพุทธเจ้าตวยแหมซ้ำอะน่ะ พุทธเจ้าเตสน์เรื่องต๋าย เรื่องความบ่เที่ยง เรื่องตุ๊กข์อะ บ่สนใจ๋ มันน่าจะมีเนาะ มันน่า เฮาบ่เถิงวัยของเฮาเตื้อเอกอะ ครับ แต่พอเปิ้นได้สำเร็จธรรมของพุทธเจ้า ซ้ำเป๋นมือนึ่งของพระองค์อะ ครับ เอตทัคคะ เอตทัคคะธรรมผู้มีปัญญาอันเลิศตี้สุดมาเนี่ย เป๋นมือนึ่งของพุทธองค์ฝ่าย ฝ่ายภิกษุณี วสิกา ฝ่ายภิกษุณี แต่ภิกษุณีก่ะ บวชเลยก่ะ บวชเลยก่ะ อ๋อ ครับ พระเจ้าพิมพิสารเปิ้นฮับต๋ามภาษาบ้านเฮานะ เปิ้นฮักมเหสีเปิ้นนักละแปะ ครับ ครัวของเปิ้นได้ขนเข้าไปไว้ในถ้ำหมดอะ เดี๋ยวนี้ยังอยู่อันน่ะ ครับ ยังอยู่ ใผบ่สามารถเข้าไปฮะ เอาได้นะ เพราะมีต๋นอภิญญาสมัยนั้นเปิ้นเสกไว้เนาะ อยู่ในถ้ำในเขาของตี้กรุงราชคฤห์เนี่ย ครับ เปิ้นยังบอกว่าอันนี้เป๋นถ้ำสมบัติ มหาสมบัติของพระเจ้าพิมพิสาร ตี้จริงสมบัติของพระนางเขมาน่ะ พอเปิ้นบวชเปิ้นก็บ่เอาเลยสมบัติของมเหสีของเปิ้น เปิ้นยกเป๋น เอาไว้ในถ้ำเลย คนสมัยนี้เวลาไปแอ่วกรุงราชคฤห์ หมู่ใก้เขายังปาไปอยู่นะ ครับ อันนี้เหมือนกั๋นเนี่ย ขนาดภิกษุต๋นจะได้เป๋นอรหันตานะ ก็ยังโดนกิเลสหลอก คือขี้คร้านอยู่อะ แต่พอเปิ้นกลับใจ๋คืนเดียว หรือพระนางเขมา จะได้เป๋นมือนึ่งของพระองค์แล้ว กิเลสยังหลอกอยู่อีกอะต๋อนแรก ครับ อันนี้ตี้อู้เรื่องธรรมะกับธรรมชาตินี่เหมือนกั๋น โยงหากั๋นได้ว่า ธรรมชาติก็คือธรรมชาติตี้มันอยู่ในโลกเนี่ย แล้วใผก็แก้บ่ได้ตวยนะ อย่างในบทธรรมนิยาม ครับ พระองค์ก็แก้บ่ได้ว่ามันเป๋นของมันอย่างเงี้ย มันเป๋นอนิจจัง มันเป๋นทุกขัง มันเป๋นอนัตตา มันเป๋นของมันอย่างเงี้ย ใผก็แก้บ่ได้ว่าอั้นน่ะ ครับ พระองค์ก็เลยปาสาวกหนีไปอย่าง ไปอีกเส้นทางนึ่ง บ่เอาละ บ่อยู่กับมันละเอกอะ ครับ แล้วพวกเฮาตังหลาย เฮาเป๋นขี้เฮ้อนะ ปราชญ์บัณฑิต พุทธเจ้า พระปัจเจกพุทธเจ้า ต๋นอรหันตาเจ้าตังหลาย ครูบาอาจ๋ารย์เจ้าตังหลาย ต้านผู้เฒ่า เปิ้นไปกั๋นหมดแล้ว ครับ ถ้าเฮายังจะผลัดวันประกั๋นพรุ่ง เฮาก็อยู่อย่างอี้เหมือนกั๋นนะ ครับ เกิดแล้วเกิดเล่า เฮาบ่ฮู้บ่ได้ว่าเนาะ ยอมอยู่ไปอย่างอี้ พวกโลกวัฏสงสารนี่มันก็เก่งนะ มันแป๋งอะหยัง มันหลอกล่อ มันแป๋งแล้วมันบ่หื้อเฮาได้ฮู้จ้าหน้าจ้าหลังอะ ครับ มันหื้อลืมอะ ก็คือว่าเฮาเฮียนขนาดเนาะ ปิ๊กมาเกิดยังได้หัดกอไก่ใหม่ นึกว่าจะมาต่อเลย บ่ได้ต่อสักกำ ต้องมาหัดย่างหัดเตียวใหม่ ต๋ายแล้วก็ลืมแหม ปิ๊กมาวนมาแถม แต่ถ้าคนตี้เปิ้นมีบุญแต๊ๆ นี่ เปิ้นก็อย่างกับพระพุทธเจ้าหรือโพธิสัตว์ตังหลายเนาะ เปิ้นก็มาต่อของเปิ้นได้เลยอะเนาะ ต่อเลย อันนั้นเปิ้นมี เปิ้นเรียกว่ามีปัตติทานโต ครับ อย่างตี้อาจ๋ารย์ว่าเมื่อกี้ อย่าง พวกราชโตทั้ง ราชโตวา โจรโตวาน่ะ ครับ มาจากบทขัดของมงคลสูตรกับรัตนสูตรหรอ เวลาเฮาสวดนะ เยสันตาขึ้นไปน่ะ บัดเดี๋ยวเฮาขึ้นส่วนมาก เฮ้ย ขึ้นอาเสวนา หรือขึ้น ครับ ยังกิ๋นเจอะ บ่ได้ว่าละ บ่ล่ำ แต่คน ได้ยิน โบราณ เวลาสวดมนต์ตั๋นนี่ เป๋นหลักสูตรของสวดมนต์ตั๋นเลยนะ ราชโตวา โจรโตวา มนุสสโตวา เปิ้นหื้อขึ้นตั้งแต่เยสันตาเลยนะ ครับ บ่หื้อตัดต๋อน บ่หื้อตัดต๋อน ครับ เอ้า ค้างแหม 20 นาที เดี๋ยวจะหมดตี้ 89.5 เฮามาลงหัวข้อเลยเนาะ ภัยห้าอย่าง แล้วก็โรคภัยไข้เจ็บตี้เกิดขึ้นอยู่ในปัจจุบันนี้ เฮาจะเอามาตัดภัยตั๋วใด อันตี้นึ่ง ราชภัย อันตี้สอง โจรภัย อันตี้สาม อุทกภัย อันตี้สี่ วาตภัย อันตี้ห้า อัคคีภัย เดี๋ยวแปลโดยหลักใหญ่ใจ๋ความเหียก่อนเนาะ ราชภัยก็คือเฮาอยู่ภายใต้กฎหมายบ้านเมือง เฮาก็ต้องปฏิบัติต๋ามกฎหมายบ้านเมือง เปิ้นหื้อใส่เข็มขัดอะ ถ้าเฮาบ่ใส่เข็มขัดก็คือเฮาผิดอะ ผิดต่อราชภัยคือกฎหมายบ้านเมือง เสียภาษีอากรก้าอย่างใดนะ อันนี้คือราชภัย อันตี้สอง โจรภัยก็คือโจ๋รเนาะ ชิงวิ่งราวเนาะ อันนี้โจ๋ร โจรกรรม โจ๋รนี่มันจะฉกชิงวิ่งราว ลักทรัพย์อะหยังหมู่นี้นะ อุทกภัยก็คือน้ำท่วมนะครับ วาตภัยนี่ลมเนาะ ลมหลวง แล้วก็อัคคีภัยก็คือไฟไหม้ แล้วก็โรคนี่เนาะ โรคจะมาดูจะใดอาจ๋ารย์ โรคภัยไข้เจ็บนี่ครับ นิมนต์ครับ ภัยห้าอย่าง ราชโตวา ภัยจากพระราชาเนี่ย ครับ ยกตั๋วอย่างวงศ์ของพุทธเจ้าหื้อนะ เปิ้นเป๋นสักยวงศ์ อ๋อ ต๋ายเพราะราชโตวานี่เหมือนกั๋นนะ ไปดูถูกพระเจ้าวิทูรภะอะ เลยเคียดแค้น เคียดอะ เคียดอะกะ เนาะ พระเจ้าวิทูรภะมาเนี่ย ไปดูถูกว่าจะใด ไอ้ลูกจัณฑาลเนี่ยกะ ว่าเลยนะ ไอ้ลูกคนใจ๊ ฝังอยู่ในใจ๋ เอามานั่งตี้เจ้าได้ไง น้ำนมเขาล้างอะ ขอได้เป๋นใหญ่เต๊อะอี้เนาะ แล้วก็มันจะเป๋นกรรมเป๋นเวรได้ฮู้เนาะ ครับ พอดีเปิ้นลืมพระขันหรือลืมดาบไว้อะ บอกคนใจ๊ไปกะ นะ บอกหื้อทหารว่าไปเอา ลืมดาบไปเนาะ ทหารเข้าไปอะ โอ้ ก็หันหมู่นั้นเอาน้ำนมล้างตี้นั่งพร่ำๆ พร่ำๆ กั๋นน่ะ ครับ เฮ้ย ล้างหยังเนี่ย ก็ไอ้จัณฑาลไอ้ขี้ข้าน่ะ ก็มานั่งตี้นั่งเจ้า เป๋นเสนียดจัญไรอะ เป๋นเสนียดจัญไรอะ ก็ไปรายงานหื้อเจ้ามันว่า รายงานเจ้านายล่ะ ครับ ล้างแค้น สูขอน้ำนมล้างตี้นั่งกู ไอ้ว่าน่ะ ต่อไปกูเอาเลือดสูเขาตึงเมืองเนี่ยมาล้างตี๋นมันน่ะ เออ นะ นี่เป๋นราชภัย ราชภัยเลยอะ โพธิสัตว์เจ้าของเฮาก็มีแล้ว เมื่อต๋อนตี้เป๋นอาจ๋ารย์สอนเป๋นฤๅษีอะ ขันติวธิดาบส อันนั้นก็โดนเหมือนกั๋นนะ เฆี่ยนเปิ้นอะ เพราะใค่หื้อลูกศิษย์ได้ดีอะ แต่ลูกศิษย์นี่เป๋นลูกเจ้าเมืองเนาะ ก็เก็บความแค้นไว้ แล้วก็ไปบอกหื้ออาจ๋ารย์มาเยี่ยมกำเนี่ย แต่อาจ๋ารย์เปิ้นก็ชะล่าใจ๋ไป หรือว่าเปิ้นจะใด เปิ้นเฉลียวใจ๋ก็หา ใจ๋ชะล่าใจ๋ เปิ้นก็ว่าหนุ่มอยู่ หนุ่มอยู่ บ่ไปเตื้อ อารมณ์จะฮ้อนอยู่ก็อยากอะเนาะ แล้วก็ไปเมื่อต๋อนตี้ปอจะมีวุฒิภาวะ บ่โดนก็หาเนาะ บ่โดน ก็มีหลายเรื่อง หลายเรื่องครับ อันนั้น อันนี้เป๋นกรรมของพระองค์ไปเลย เพราะว่าอย่าดูถูกพระราชาแม้แต่ตั๋วน้อย ประมาณน่ะ ครับ สมัยก่อนปกครองโดยสมบูรณาสิทธิราชย์หรอก ครับ งูกาอย่างนั้น ราชา มีน้อยอยู่หลายอย่างนะ นึ่ง พระราชาตั๋วน้อย ครับ สอง ภิกษุตั๋วน้อย จะไปดูหมิ่นเปิ้นเนาะ แล้วก็งูตั๋วน้อย ไฟน้อย และกิเลสน้อย อย่าง เป๋นหยัง เป๋นหยังอี้น่ะ เอาจะไหม้เฮือนตึงหลังอะเนาะ ไม้ขีดนั่นด้ามเดียวเนาะ เป๋นหยัง เป๋นหยังอย่า อันนี้อย่าดูถูก เกี่ยวกับกฎหมายบ้านเมือง ภาษีอากรอะหยังหมู่นี้กั๋นเนาะ แม่นหมด เจ้าหน้าตี้ตำรวจ ศาลอะหยังหมู่นี้นะเนาะ นี่เป๋นราชภัย จะหื้อโต้ษ ราชปโตนะ ก็ตี้ตุ๊เจ้าเวลาสวดอะ ต้านเป๋นคนของหลวงก็เอกอะ ครับ ถ้าเป๋นคนของหลวง ถ้าบ่ได้อนุญาตนี่ห้ามบวชนะ เออ แม่น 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 พวกก็ถามเหมือนกั๋นนะ ถามกะ อามาภันเตกะ นัตถิภันเต อีก ต้องนัตถิภันเต เออ ถ้าอามาภันเตนี่ออกบทบ่าเดี่ยวนี้ เป๋นคนของหลวงก่อน ครับ ต้องฮับอนุญาต ต้องมีใบเซ็น ต้องไหนอย่างเงี้ย อย่างมันจะเป๋นโต้ษมันลูนะ ครับ แม่น เปิ้นหนีมาแหละ หนีมาบวชเรียนเนาะ โจรภัย ก็บ่าเดี่ยวก็มีภัยโจรภัยสะปะเนาะ อาจ๋ารย์ ภัยจากโจ๋รบ่าเดี่ยว บ่ใจ้ว่าจะมาจี้มาปล้นเหมือนสมัยแต่ก่อนเนาะ สมัยพุทธองค์บางทีนะ อัน ครับ อ่านบางส่วนกั๋น พระองค์สอนโจ๋รเหมือนกั๋นนะ ครับ คือมันบ่เลิกสันดานมันนะ พระองค์เลยตรัสเรื่องโจรสูตร อ๋อ ว่าถ้าสูเขาอยากอยู่ๆ เมินๆ เป๋นโจ๋รเมินๆ หื้อสูเขาเนี่ยอย่างอี้เน่อ เนี่ย นึ่ง จะไปเข้าไปบ้านใผแล้วจะไปฆ่าคน สอง จะไปปล้นบ้านแม่ฮ้างแม่ม่าย เปิ้นว่า มีแนวปฏิบัติอยู่นะ สาม จะไปปล้นคนบ้านใก้ ว่านะ นั่น สี่ จะไปเอาของหลวง ถ้าละเมิดหมู่นี้เดือดร้อนแน่ มันกรรมมันหนักโว้ย สิ้นตระกูลโจ๋รเนาะ เนาะ และสูเขาจะอยู่บ่เมินเองนะ ต๋ามบ้านเฮาเนาะ ครับ กรรมมันหนักเนี่ย อ๋อ คือพระองค์บอกอย่างใดมันก็ตึงบ่เลิกอะ มันตึงสันดานโจ๋รมัน มันตึงเป๋นอย่างนั้น อันนั้นก็มีคุณธรรม โจ๋รมีคุณธรรมหน่อยๆ ครับ โจรภัย สมัยก่อนอาจ๋ารย์ก็ได้ยินว่า มี เสือใบ เสือฝ้าย เสือ นั่นกะ มเหศวนหมู่เนี่ย มีกะ ครับ ฝรั่งก็มี หนังฝรั่งเรียกว่าโรบินฮูด ไอ้เสือบุก ปล้นคนรวย มาจ้วยคนจ๋นอีกเนาะ อ้าว ต่อไป อุทกภัย อุทกะ อุทก อันนี้ก็คือภัยตี้เกิดจากน้ำท่วม อันนี้เป๋นภัยธรรมชาติ ครับ อัคคัญญสูตรนี่ก็สูตรเนี่ย โห ผมก็ลืมจื้อสูตรนี่นะ ครับ พระองค์ว่าถ้า นี่กำของพระองค์เลยนะ ครับ ถ้าคนโลภนักเนี่ย จะมีภัยคือน้ำท่วม อ๋อ เกิดจากความโลภ บ้านเฮาก็แต๊ อย่างคน ครับ ไปตัดป่านักๆ อะ มาตัดเอาต้นไม้ต้นใหญ่ ก็มัน มีละ โลภมันได้นักอะ นั่น น้ำท่วมเลย สมัยก่อน เปิ้นว่านะ ครับ เวลาน้ำจะนองต้องนองในพรรษา น้ำมันอุ้มน้ำเต๋มตี้ก่อนนะ มันถึงจะนองอะ พรรษาเดือน 12 ปุ้นโด น้ำมาก็จะว่าขุ่นจะหนัวอะนะ ครับ บ่าเดี่ยวห้าเดี่ยวลงมาพุ่มพ่ำพุ่มพ่ำมาแล้ว นั่น ขุ่นจะหนัว ครับ ถากหน้าดินลงมาหมดมานะ เพราะหยัง เกิดจากความโลภนั่นกะ ครับ อันนี้มันบ่ใจ้ว่าเป๋นไสยศาสตร์ หรือว่าบ่ใจ้ว่าลึกลับซับซ้อน วิทยาศาสตร์เลยล่ะ เออ วิทยาศาสตร์เลยล่ะ ว่ามันหันจริงอะ ครับ ตี้โลภนักอะ ไปตัดป่าตัดดอยอย่าง ดอยหัวหมดหมดเลยอะ ฝนมาห้าเดียวเท่านั้นลงมาลุ่มๆ อะ ครับ อันนี้พระองค์ตรัสไว้เลยนะ ครับ ว่าถ้าน้ำท่วมมันเกิดจากความโลภ ถ้าโขดถ้าเกลียดกั๋นเนี่ย จะ ครับ เป๋นไฟมัน ไฟมาทำลายกั๋น อ๋อ โกธะ โกธะ บ้านเมืองฮ้อนฮ้าย เพราะความเกลียดความโขด อันนี้ก็เป๋นอัคคีภัย ถ้าหลงโลภจะเป๋นแผ่นดินไหวกับ อ๋อ อันลมหลวงมาเนี่ย อันนี้เฮาเอาสามอันรวมกั๋นเลยเนาะ โลภโขดหลงก็คือลมไฟ ลมไฟแล้วหยังก็ น้ำท่วม น้ำท่วม อ๋อ เหตุมันมาจาก อย่างตี้บอกตะกี้ว่า เอาเหตุผลง่ายๆ ว่า คนขี้โลภเนี่ย ท่าน เฮาว่าตะไพนี่ลมคนได้บ่ ลมปากคน บ่เกี่ยวกั๋น พลังร้ายมันมีหรอก ฮะ พลังตี้มันบ่ดีมันมี อ๋อ นะ พลังตี้มันสื่อออกจากจิตจากใจ๋อะ เออ มัน เนาะ พลังบ่ดีออกไป มัน แม่น เออ มันก็ มันไปสร้าง ก็อัน ขอ มันบ่เป๋นหยังเนาะ มันเป๋นข่าวทั่วโลก ประธานาธิบดีตี้ปลดไปวันเนี้ย ก็พลังลมแล้วกะ เออ เนาะ ออกไปปลุกระดมกั๋นจ๋นเป๋นเดือดร้อนกั๋นเนี่ยเนาะ อันนี้ก็คือวาตภัย ด้วยความหลง พลังลม หลงในอำนาจตั๋วเก่า หลงกะ ตั๋วเก่าจะลงหั้นแล้วอะ แล้วก็บ่ยอมอะ บ่ยอมแล้วบวกความโขดเข้ามาแถม เอาไปเอามามีตี้อยู่สักกำ อันนี้เฮาบ่ใจ้ว่านอกแบบเนี่ย ครับ พระองค์ตรัสไว้เลยนะ ตรัสไว้อย่างนั้น อันนี้มันมีหลักหรอก มีหลัก ถ้าเฮาได้เฮียนนักๆ มา ครับ มันครูบาอาจ๋ารย์เปิ้นถึงสอนกั๋นหรอก ถ้าน้ำท่วมตี้ไหนนักๆ เนี่ย สังเกตดูว่า คนนี่โลภ คนขี้โลภนัก โลภเอาอันป่า โลภเอาป่า ตี้ป่า เบียดเบียนธรรมชาติ แทนตี้คนสัก 100 คนเปิ้นได้ใจ๊เนาะ ครับ ตั๋วเก่าคนเดียวเอามา เอามาคนไปคนเดียว ค้อนอยู่คนเดียวเอง อ๋อ ธรรมชาติเปิ้นลงโต้ษ ครับ พลังบ่ดีมันลงโต้ษ อ๋อ อันนี้คือบางทีน้ำมานี่ ได้รับผลกระทบหมดเลยนะ แบบว่าใผอะ อยากดีมีจนแล้วมันได้ท่วมนะ เอามา มันใผจ้วยใผบ่ได้นะ แม่น โอ้ ตุ๊เจ้าพระนายก็หยังก็เดือดร้อนไปหมดเลย น้ำท่วมนี่ ป้องกั๋นบ่ได้ตวยนะ ครับ วาตภัยก็ตางบ้านเฮา คนไทยเฮานี่บ่ปอนักเนาะ ตางต่างประเทศนี่ลมมากำนี่หมุนไปเอาจ๋นเสี้ยงหมดเลยนะ อาจ๋ารย์ว่าคุณของประเทศไทยมีดอยหยังตี้กั้นไว้บ่หื้อลมหลวงเข้ามา น่ะ ดอยใหญ่ดอยหลวง มีดอยหยัง อันนักเรียนจะเฮียนหรอ ดอยอินทนนท์เนี่ยกะ เออ บ่ใจ้ เออ สูงเหลือเปิ้นอะ สูงเลย ดอยอินทนนท์นี่ก่อน อ๋อ ครับ มันเป๋นเทือกเขา กั๋น เทือกเขาอันนำกั้นระหว่างเมืองลาวกับเมืองเวียดนาม ครับ ยอดสูงตี้สุดจะว่าภูเบี้ยว่าน่ะ เวลาลมมาก็มา พายุมามันมาโดนเทือกนี้ก่อน สลายตั๋วไปเลย สลายไปนะ ท่านเมืองไทยตี้ปลอดภัยจากลมหลวง ก็น่าบุญแต๊นะ ครับ เพราะว่าถ้าคนไหนมีโอกาสไปไหว้ไปสาเตวดาตี้ฮักษาดอยเทือกนี้ของมัน ตี้เมืองไทยทั้งประเทศนะ ครับ อาจ๋ารย์ลองสังเกต เพราะเวลามรสุมหรือลมหลวงๆ มาเนี่ย เทือกเขาอันนำ อยู่จังหวัดไหน อยู่ตี้ไหน อยู่เมืองลาว ระหว่างเมืองลาวกับเมืองเวียดนาม อ๋อ ครับ สูงสุดเรียกว่าภูเบี้ย สูงเหนือดอยอินทนนท์นี่ก่อน พอกั้นนั้น พอมาเถิงเมืองไทยก็ก๋ายเป๋นมรสุม มีก้าน้ำ แม่น กับ บางทีเฮาได้ยินข่าวนะ มีก้าฝนนะ พายุจ่อแล้ว จ่อ จ่อแล้วจะ จ่อเวียดนามมา สลายตั๋ว เข้ามาขึ้นทะเลมาเลยนะ มาเวียดนามก็มาจะเข้าไทยก็สลายตั๋วไปเหีย ก๋ายเป๋นหย่อมความกดอากาศเหีย พายุก็บ่รุนแรงเต้าใด แต่ถ้ามาตางใต้ปู้นนี่ โห มันบ่ เปิ้นบ่มีดอยนักหรอก ขึ้นทะเลมันก็โดนแผ่นดิน ขึ้นมา ครับ เพราะว่าอยู่ทะเลมันซ้ำแฮงเนาะ พายุเกกาหยังกา เมื่อเป๋นข่าว ครับ อันนี้วาตภัย เกิดจากลมพายุ อันสุดท้ายอัคคีภัยก็คือไฟไหม้ อันนี้เป๋นกิเลสอย่างนึ่ง ถ้าเฮาจะอู้เถิงธรรมะเนาะ กิเลสไฟนี่คือความโขด ไปไหม้อย่างใด บางท่านก็กึ๊ดบ่ออกว่า ไหม้จิตไหม้ใจ๋ นะ อ๋อ นึกว่า อันจุด ศัพท์ธรรมะเปิ้นเรียกว่าวิปฏิสารน่ะ ครับ สังเกตว่าถ้าคนผิดศีลนี่นะ ครับ ครับ ไฟ ยกตั๋วอย่างไป แห่งความโขด เอา ยกตั๋วอย่างอย่างพระเจ้าอชาตศัตรูเนี่ย ครับ อยู่ไหนกิ๋นไหนบ่ได้นะ มันฮ้อนน่ะ ครับ เกิดไฟวิปฏิสารไหม้หัว เสนาอามาตย์ตังหลายก็แนะนำนะ ไปเป๋นจังเป๋นหลวงเป๋นลา มันมีเอกราชเหมือนกั๋นหรอ ไปแก้บนนี่ไม่ได้ละ เข้าล็อกเลยเนาะ เข้าล็อกอะ แล้วก็พอดีหมอชีวกเนาะ เปิ้นเป๋นอุบาสกเองอะ เปิ้นเป๋นพระอริยเจ้าแล้วเนาะ ครับ แล้วเปิ้นเป๋นหมอหลวงด้วยกะ โอ้ ฮักษาพระองค์ ยาอย่างใดในโลกนี้ฮักษาพระองค์บ่ได้เนาะ อันประวัติอย่างเปิ้นมาว่าเปิ้นไป ก่อนตี้ไปจบแพทย์เนาะ ครับ อาจ๋ารย์ไปแวด 1 โยชน์อะ 16 กิโล เพื่อไปเซาะเนาะ เซาะต้นไม้อันไหนตี้มันเป๋นยาอะ หื้อเอาติดมือมา ติดมือมา เพราะว่ามีสักต้น เป๋นยาหมด เป๋นยาหมด จบหลักสูตรเนาะ จบหลักสูตร แต่พอมายาพระเจ้าอยู่หัว ยาบ่ได้ว่าน่ะ เปิ้นก็ เพราะหยัง สมมุติฐานมันบ่ใจ้เรื่องหมู่นี้ เพราะพระองค์ฆ่าพระราชบิดาไอ้เนาะ อ๋อ เออ ครับ ฆ่าบิดานี่เป๋นหยัง เป๋นปิตุฆาต ปิตุฆาต ต้องหื้อพระพุทธองค์แก้นะอันน่ะ แล้วตี้ข่าวออกแต่เจ๊าเนาะ อันอย่างใด ตี้ฆ่าแม่เนาะ เป๋นมาตุฆาตกะ อัน มีห้าตั๋ว นั่น อันนั้นยาเนี่ย อันนั้นยาเนี่ย ติดยา ติดยาแล้วเผาบ้านตั๋วเก่า เผาบ้านตั๋วเก่าแล้วก็ฆ่าแม่ ผลสุดท้ายก็เจ้าหน้าตี้ตำรวจเปิ้นก็วิสามัญ ต๋ายไปเหีย ชาติตี้สองหลังจากละโลกนี้ไปแล้วนะ ครับ มีอย่างกั้นได้ว่าอันน่ะ มีแต่อเวจีมหานรกอย่างเดียวเท่านั้น อ๋อ จะทำบุญใหญ่แล้วก็จ้าง พระเจ้าอชาตศัตรูนี่ก็เป๋นอันอนันตริยกรรมกะ อนันตริยกรรม สมภพกับพระเจ้า กับ เตวทัต เตวทัตนะ อ๋อ ครับ ก็มีคนถามเหมือนกั๋น ใจ้ใผก็โยมพิสมัย โยมพิสมัยโทรมาก่อนเข้ารายก๋านแต่เจ๊าต๋อนเมื่องายว่าอัน ได้ยินว่าอันพระเจ้าพิมพิสารเนี่ย เปิ้นโดนพระเจ้าอาชาตศัตรูคือเป๋นลูก หื้อเอาไปขังแล้วเปิ้นก็สวรรคตเนาะ แล้วพระเจ้าอาชาตศัตรูนี่จะต้องมีลูกมาเนี่ย อย่างอี้แหมอยู่ก่อเยียะ ว่าเยียะ โอ้ ฆ่ากั๋นมา นะ เจ็ดชั่วโคตรกั๋นมา อ๋อ ต๋อนหลังประชาชนเลยปฏิวัติเลย มาวนเวียน วงนี้ใจ๊บ่ได้แล้วไอ้น่ะ อ๋อ วงของพระเจ้าพิมพิสารตั้งแต่สืบลูกสืบหลานมาเนี่ย มาสิ้นสุดตี้พระเจ้าชาติศัตรูนี่กะ โอ้ บ่เตื้อกะ เจ็ดวงตระกูล อี้ก็แสดงว่าพระเจ้าชาติศัตรูเปิ้นก็มี มีลูก มีลูกแถม แล้วลูกก็มาเยียะหื้อป้อแหมเยียะ เออ นั่น ฆ่ากั๋นหกชั่วโคตรอะ อ๋อ เจ็ด ตึงตี้พระเจ้าชาติศัตรูฆ่าป้อของเปิ้นน่ะ ครับ เออ เจ็ดเจ้นนะนี่ อ๋อ สุมา อันนี้ยกตั๋วอย่างว่า ครับ หลวงพ่อเปิ้นเกยไปตี้เมืองราชคฤห์ เปิ้นว่าไป อันพลังร้ายมันยังมีพลังของ อ๋อ ปิตุฆาตเนี่ย ครับ ครับ ว่ามัน ครับ เข้าไปมันถึงฮ้อน มันสีแห้งสีแล้ง สีบ่จื้นน่ะ มันบ่จุ่มบ่เย็น มันบ่จุ่มบ่เย็น เนาะ มันหดหู่ห่อเหี่ยว ต๋อนหลังเปิ้นเลยย้ายเมืองหลวงปุ้น ไปเมืองปาตาลีบุตรปุ้น ไปหิมแม่น้ำคงคาปุ้น มันจุ่มเย็นดี มันจุ่มเย็น ครับ บ่อยู่ละเมืองราชคฤห์ อ๋อ คว้าตี้ใหญ่ตี้สุด เจริญรุ่งเรืองตี้สุดอีกอะ แต่ว่าอันแผ่นดินก็อาบไปด้วยเลือด เนาะ ครบชั่วตระกูลคน ด้วยความเกียดแค้น เออ นั่น เป๋นอย่างอี้ครับ เอ้า ผ่อเวลาแล้วก็เหลือแถม 5 นาที ช่วงตี้สองเฮาก็ยังจะอู้เถิง เออ เดี๋ยวแก้ก่อน วิธีแก้ อย่างตี้อันน่ะ อย่างตี้อันในบทสรุปของตี้เฮาอี้สวดมนต์ ครับ เฮาเนี่ยใดครับ ตี้บทวัน บทนักขัตตยักษ์บทนึ่งกับบททุกขปัตตะ ครับ มีทุกข์ก็ป๊นจากทุกข์เนี่ย มีภัยก็ป๊นจากภัย อันเนี้ยตี้เฮาอู้ภัยตังหลายเนี่ย มีความโศกเศร้าเสียใจก็ป๊นจากความโศกเศร้าเสียใจ เพราะปริตร เพราะธรรมของพระองค์ ถ้าว่าโดยรวมอะ ครับ เพราะธรรมของพระองค์ไปอาบ ครับ อย่างอื่นแก้บ่ได้นะ ครับ สาธุเนาะ ก่อนจะได้พักลาก็ตั๊กญาติโยมตางเฟซบุ๊กหื้อหน่อย อินดูเปิ้น อันแม่ยุพิน หอมมาลา บ่ได้บอกว่าอยู่ตี้ไหน แถมท่านนึ่งก็ อันนี้อยู่บัวลอง สมยศ แก้ววรรณา อยู่สันก๋ำแปง อนุโมทนา บ้านสวนดอยหล่อ แถมท่านนึ่งก็อนุโมทนา พิสมัย หินศิลป์ อันนี้อยู่โป่งป่าตอง แม่เจดีย์ เวียงป่าเป้า แสงเพียร แก้วมา เวียงป่าเป้า ป่างิ้ว เสียงเบาไปหน่อยว่า เออ เสียงใผบ่ฮู้เน่อ โยมบอก อยู่ โยมน้อย รัชลิน ว่าเสียงเบา บ่เบาแล้วก็โยม โต้ ปอขึ้นแดงอันนี้ อาตมาผ่อระดับนี่แดงปะลึ่งอันนี้เนาะ คงจะเบา โยมก็เร่งวิทยุโยมหั้นเนาะ มีสองวิธี เออ ถนอมศรี อันนี้อยู่ป่าไม้แดงดอยสะเก็ด พรพัฒน์ มณีวรรณ อนุโมทนา แม่จันยา ฟังฝ่ายหินชัดเจนดีวะ สารภีเน่อ ลุงรพินทร์ กันทศรี ต้าบ่าโอ คนลุ่มน้ำวาง แม่โสภา กองสิงห์ สมบูรณ์ พิมสาร เกรียงศรี พรหมเสน ต่อไปก็อรุณยา มณีผาย สถานปฏิบัติธรรมวัดเก่าเจริญธรรม โยมท่านนึ่งได้พิมพ์ข้อความมาบอกว่า ท่านได้ทำหน้าที่สมบูรณ์แล้ว สทบ อี้เหรอ สวดเทศน์บังสุกุล เออ โยมเบญจพร ใจคำ แม่แดงตั๋วเนาะ มะลิวัลย์ ทาวัน ถ้าเป๋นเจ้าก็หนาน เออ หนาน แม่เหรียญทอง ไหมเขียว อันนี้จื้อหยังบ่ฮู้นี่ โยมคำตัน อ๋อ อนุโมทนา สาธุ ท่านได้ทำหน้าที่สมบูรณ์แล้ว สทบ อี้วะ เออ อนุโมทนาตวยเน่อ โยมปณิธิ ถาเขียว ก็ขอบคุณทุกท่านทุกคนตี้เข้ามา ฝากแชร์ไปตวยเนาะ ช่วงตี้สองนั่น หลัง 4 โมงก็จะอู้เรื่องธรรมชาติ อันนี้เป๋นกฎห้าข้อ อู้ไว้เมินแล้ว เปื้อจะเชื่อมโยงมาเถิงโรคภัยไข้เจ็บ อันนี้เกริ่นไว้ก่อนว่า